คุณพ่อได้ถึงแก่กรรม ดับขันธ์ลงไป เหลือแต่เพียงอัฐิธาตุ หรือว่ากระดูก เป็นสัญลักษณ์ เป็นอนุสรณ์ให้ผู้ที่ยังมีชีวิตอยู่ มีความฮักแพงผูกพัน บ่ว่าสิเป็นภรรยา หรือว่าลูกหลาน ญาติพี่น้อง มิตรสหายชาวบ้าน ทุกท่านทุกคนที่เคยได้รู้จักมักคุ้น แล้วก็ระลึกนึกถึงความดี ความงาม หรือว่าบุญคุณ การได้ทำประโยชน์ไว้ในขณะที่ยังมีชีวิตอยู่ของคุณพ่ออำนาจ วงศ์คำหงษ์ ก็ทำให้เกิดเป็นความระลึกนึกถึงความดี เป็นการระลึกถึงสิ่งที่เป็นบุญกุศลก็ดี เป็นคุณงามความดีก็ดี จึงทำให้จิตใจของออกตนญาติโยมทั้งหลายเนี่ย เกิดเป็นความรู้คุณ สำนึกถึงบุญ สำนึกถึงคุณ แล้วก็ระลึกนึกถึงความดีของคุณพ่ออำนาจ วงศ์คำหงษ์ ตลอดชีวิตที่ผ่านมา จนกระทั่งเพิ่นถึงแก่กาลวาระล่วงลับดับขันธ์ไป ทำให้จิตใจของออกตนญาติโยมทั้งหลายก็เกิดความ เขาเอิ้นว่ากตัญญู รู้คุณ แล้วก็กตเวที ก็คือการกระทำลงไป แสดงออกทางกายทางวาจา เพราะว่าเมื่อใจมีความระลึกนึกถึง มีความกตัญญูรู้บุญรู้คุณ ก็ทำให้เกิดการกระทำ เกิดคำพูดคำจาแสดงออกมา เพื่อที่จะทำบุญอุทิศส่วนกุศลผลบุญให้กับคุณพ่ออำนาจ วงศ์คำหงษ์นี้ ก็มีทั้งการทำบุญในสามประการ การทำบุญในทาน การทำบุญในการรักษาศีล สมาทานศีลห้า แล้วก็การทำบุญที่อย่างที่สามก็คือมีการเจริญภาวนา ในส่วนของการให้ทาน ทานามัยบุญสำเร็จด้วยการให้ทาน อันนี้บ่ว่าจะเป็นการให้ของสิ่งของ จะมากจะน้อย จะเป็นการให้แก่บุคคลในระดับใด ก็เป็นการให้ เป็นการทาน หรือว่าบ่ว่าจะเป็นทานกับสรรพสัตว์เดรัจฉานต่างๆ ทั้งหลาย สัตว์ตัวน้อย สัตว์ตัวใหญ่ ทานให้กับลูกหลาน เด็กน้อย มันบ่รู้จักความอิหยัง ให้มันอยู่มันกิน เลี้ยงดูให้ทาน ให้ข้าวน้ำ ให้สิ่งของ ก็เป็นการให้ทาน รวมทั้งการเอื้อเฟื้อเผื่อแผ่ แบ่งปันชักชวนกัน มีอิหยังก็ซ่อยเหลือกัน มีอิหยังก็เอื้อเฟื้อแบ่งปันของคณะเครือญาติพี่น้อง ออกตนญาติโยมสู่ผู้สู่คน อันนี้ก็เป็นการให้ทานคือกัน แล้วก็โดยเฉพาะทานกับพระสงฆ์ สาวกของพระพุทธเจ้า อันนี้ก็เป็นการให้ทาน ให้ทานแบบหวังผลหลาย หวังอานิสงส์ใหญ่ หวังบุญกุศล หวังเป็นมหาทาน จึงได้คิดดำริที่จะถวายสังฆทานมตกภัตตาหารแด่พระภิกษุสงฆ์ เพื่อที่จะอุทิศเอาบุญใหญ่ เอาบุญหลายเหล่านี้ให้แก่คุณพ่ออำนาจ เพราะว่าการให้แก่หมู่สงฆ์เป็นการให้ที่บ่จำเพาะเจาะจงว่าให้ผู้นั้นผู้นี้ ให้เฉพาะบุคคล แต่เป็นการให้โดยรวมคณะสงฆ์ ระลึกนึกถึงคุณของพระพุทธ พระธรรม พระสงฆ์ มีการให้ด้วยตั้งใจว่ามีพระพุทธเจ้าเป็นประธานของหมู่สงฆ์ มีพระอริยสงฆ์สาวกทั้งหลาย บ่มีที่สุด บ่มีประมาณ คิดกว้างไปไกล จนกระทั่งมาฮอดตกถึงพระลูกพระหลาน ภิกษุสามเณรเฮา อันนี้บ่เป็นธรรมดา การถวายสังฆทาน เพิ่นคิดครอบคลุมไปเบิดเลย ครอบคลุมไปทั่วถึงสังฆทาน ดังนั้น เมื่อเฮามีการให้ทานทั้ง เอื้อเฟื้อเผื่อแผ่แนวอยู่แนวกินให้กับแขกเหรื่อที่มาร่วมงาน แล้วก็พร้อมใจกันทำบุญถวายมตกภัตตาหารแด่สงฆ์ก็เป็นบุญใหญ่ เพื่อที่จะได้อุทิศให้เพิ่นไป แล้วก็ในเรื่องของพิธีกรรม ศาสนาพิธีทางพระพุทธศาสนานี้ก็นอกจากให้ทานแล้วก็มีการสมาทานศีล การสมาทานศีลนี่ก็เป็นการเฮ็ดบุญอีกประการหนึ่งที่มีความสำคัญ ประการที่สองเข้มข้นขึ้นมา นอกจากเราทำความดีแล้วก็ละเว้นความชั่ว โดยการงดเว้น โดยการระมัดระวัง โดยการที่สิบ่กระทำ เรียกว่าเป็นการรักษาศีล สมาทานศีล ในขณะที่เรากำลังประกอบพิธีบุญกุศล เราก็สมาทานศีล ดังนั้น ถึงแม้ว่าแต่กี้แต่ก่อนก็ดี ตอนมื้อวานหรือว่ามื้อเช้าก็ดี เราอาจจะบ่ได้ระงับยับยั้งหรือว่ารักษาศีลมั่นคง แต่พอในขณะที่ประกอบศาสนาพิธีนี่ เราตั้งใจสมาทานศีล เวลาพระให้ศีล เราก็ตั้งใจสมาทานศีล อันนี้ถ้าหากว่าเอาตนญาติโยมมีความเข้าใจตั้งอกตั้งใจว่าจะเอาบุญจากการรักษาศีล เวลาพระให้ศีล เราก็ตั้งใจสมาทาน แต่ข้อนี้ปาณาเพิ่นว่าบ่ให้ฆ่าสัตว์ เฮาก็สิรักษา บ่ลักขโมย บ่ประพฤติผิดในกาม บ่พูดจาที่พูดปดมดเท็จต่างๆ ก็ดี สำรวมในวาจาคำเว้า แล้วก็ทำสติสัมปชัญญะให้สมบูรณ์บริบูรณ์ ด้วยความตั้งอกตั้งใจเป็นสมาธิ มีความบริสุทธิ์ของจิตใจ อันนี้ก็สำรวมเบิดเลย ศีลเฮาบริสุทธิ์ในขณะนั้น แล้วบัดนี้ดวงจิตดวงใจของออกตนญาติโยมทั้งหลายมีความตั้งใจ พระมาหลาย ได้เห็น ได้ทัศนา ได้ยิน ได้ฟังก็ดี มีความสงบเย็นกายเย็นใจ พระเพิ่นก็เทศน์ไปเว้าไป เฮาก็ตั้งใจฟัง อันนี้ก็ถือว่าเป็นเรื่องของภาวนาใหม่ เห็นไหม บุญสำเร็จด้วยการภาวนา บุญสำเร็จด้วยการอบรมจิตใจ เฮ็ดให้ใจมีความสงบ ใจมันกำลังหงุดหงิด ใจมันกำลังสูน มันกำลังคิดกระสับกระส่าย สับสนวุ่นวาย มีความกังวลในหน้าที่การงาน เฮาก็มาทำใจให้สงบลง ให้สงบลง เฮาสิเฮ็ดแนวใด เฮาก็ตั้งใจซะก่อน ตั้งใจซะก่อน อันนี้เพิ่นก็ถือว่าเป็นภาวนา บุญสำเร็จด้วยการเจริญเมตตาภาวนา ก็ถือว่าถ้าหากเฮามีความเข้าใจในเรื่องของบุญ โดยเฉพาะจะเอาผลของบุญอุทิศให้กับผู้ที่ล่วงลับไป ดังนั้นทานามัย ศีลมัย ภาวนามัย บุญทั้งสามประการนี้ก็ หากแม้นเฮาตั้งใจ มีความเห็นถูก มีความเห็นตรงในทิฏฐุชุกรรม ว่าบ่ว่าสิเฮ็ดหยังก็ตาม ว่าแต่คิดถูก ตั้งใจถูก เฮ็ดบุญน้อยก็ได้หลาย รักษาศีลน้อยๆ ครับ เพียงระยะเวลาสั้นๆ แต่ว่าตั้งใจรักษา อันนี้ก็ได้บุญหลาย บ่ว่าจะเป็นเรื่องของการภาวนาตั้งอกตั้งใจ อันนี้ก็ดี ก็เลยนำมาเว้า แล้วก็เป็นการฉลองศรัทธาของออกตนญาติโยมที่มีความตั้งใจ มีจิตประกอบด้วยเมตตากรุณา มีจิตประกอบด้วยความกตัญญูกตเวที ได้พร้อมใจกันประกอบบุญทาน เพื่อที่จะอุทิศให้คุณพ่ออำนาจ วงศ์คำผุน ในมื้อนี้ก็อาตมาภาพขออาราธนาบารมีคุณพระศรีรัตนตรัย อันมีคุณของพระพุทธเจ้า คุณของพระธรรม คุณของพระสงฆ์ พร้อมด้วยบุญกุศลที่ออกตนญาติโยมสู่ผู้สู่คนได้กระทำบำเพ็ญมาดีแล้วนี้ จงมารวมกันเป็นตบะเดชะพลวะปัจจัย อำนวยหนุนส่งให้ออกตนญาติโยมสู่ผู้สู่คน จงเป็นผู้ที่มีความสุขกายสบายใจ มีความสุขความเจริญ เจริญด้วยจตุรพิธพรชัยทั้งสี่ประการ คือมีอายุ วรรณะ สุขะ พละ พร้อมด้วยปฏิภาณ หากแม้นว่าปรารถนาสิ่งใด ที่เป็นไปด้วยชอบ ประกอบไปด้วยธรรมแล้วไซร้ ขอความปรารถนานั้นๆ จงพลันสำเร็จ จงทุกประการ โดยทั่วกันทุกท่านทุกคนเทอญ